毋過𠊎愛去。客語翻譯、注音、錄音，徐煥昇。打早，阿英牯當知个餵雞仔淋菜。隔壁鄰舍阿仙牯偷偷躡躡講：「愛記得放學後个約定。」阿英牯，一、二、三、四、五、六、七，大家共下去讀書。莊肚唯一有自行車个細人仔阿海牯從邊脣騎過去。阿英牯大聲喊：「愛記得今晡日放學後老地方見面。」阿光牯，接好。阿海、阿光，你兩儕在該做麼个？哈哈哈，堪該，堪該。一、二、三、四、五、六、七，大家共下放學去。阿姆哀，你兜走恁遽做麼个？阿英牯，走麼个？記得送飯兜仔分若爸。毋過𠊎愛去。阿英牯，你等一下順續拿這个香茅草去阿滿姑屋下。毋過𠊎愛去。𠊎做了一息仔點心，等一下送過去分若公。毋過，𠊎愛去。阿英牯，你去同阿坤叔講，天光日𠊎愛蒔田，請佢來同𠊎𢯭手。毋過𠊎愛去。無問題，𠊎兜這片結束，天光日就過去𢯭手。阿英牯，共下來搬石籠。大家輪流用水，人人都有好收成。阿英牯，轉去同若姆講，𠊎今晡日做喜工，大家共下來食飯。阿姆，𠊎餵好雞仔、淋菜、送飯兜仔分阿爸、阿滿姑个香茅草、阿公个點心，同阿坤叔𢯭手搬石籠。𠊎這下愛摎阿仙牯出去尞啊！差一息仔毋記得。阿坤叔講佢今晡暗晡做喜工，請大家共下去食飯。該你去陂塘捉一尾魚仔，暗晡夜帶過去加菜。𠊎兜在這位，你仰會恁慢？一、雞仔；二、魚仔；三、拐仔；四、讀書；五、放學；六、淋菜；七、撚豬仔；八、蒔田；九、飯兜仔；10、點心；11、紅粄；12、石籠；13、叔婆；14、阿姆；15、阿公；16、阿爸；17、自行車、腳踏車；18、香茅草；19、火焰蟲；20、狗薑花；21、開工。22，隔壁鄰舍。23，偷偷捏捏。𠊎講客，𠊎沙鼻，恁仔細，正來尞。